การภาวนา สิภาวนาไปได้เร็ว ก็ต้องถิ่มความรู้เก่าๆ หรือว่าถิ่มอารมณ์ของสัมมาทิที่เราเคยเฮ็ดมา แล้วถิ่มไป เพราะว่ามันเป็นอดีตไปแล้ว ปัจจุบันอยู่กับลมหายใจเข้าออก หรือว่าอยู่กับอุณาโลม มีความรู้สึกตัวอันใดอันหนึ่ง อันนี้คืออยู่กับปัจจุบัน ถ้ามัวแต่คิดถึง นึกถึงเรื่องอดีตที่มันผ่านมา เคยภาวนาสงบแบบนั้น สงบแบบนี้ เห็นนั่นเห็นนี่ อันนี้คือเป็นความเฮ็ดให้เฮาเนิ่นช้า เดินทางบ่ไปหน้ามาหลังจักเทื่อ มีแต่สิเดินคิดถึงแต่ทางที่เดินผ่านมา แต่บ่เดินไปทางหน้า อันนี้คือการภาวนาเฮ็ดให้เฮาช้า เพราะว่าตัวสำคัญที่ไปได้เร็วก็คือสติ สติ ถ้าเฮามีสติอยู่กับลมหายใจ หรือว่าอยู่กับอุณาโลม ความรู้สึกตัวอันใดอันหนึ่ง ความรู้สึกตัวที่อยู่ในกาย หรือว่าอาการปีติที่เฮาชำนาญ หรือว่าที่คล่อง ก็สิไปได้เร็ว เพราะว่าเฮาอยู่กับปัจจุบัน พออยู่กับปัจจุบันแล้ว เมื่อสติมันตั้งมั่นขึ้นมา มันก็สิเห็นการปรุงแต่ง เห็นความรู้สึกนึกคิดของเฮา ว่ามันคิดไปนำสิ่งใด มันก็สิฮู้ มันสิกลับเข้ามา เหมือนกับที่เพิ่นว่าผู้รู้ เฮ็ดสมถะขึ้นมา เฮ็ดสมถะอันใดอันหนึ่ง เพื่อว่าให้เกิดจิตตั้งมั่นขึ้นมา จิตตั้งมั่นก็คือให้มันเห็นผู้รู้นั่นล่ะ ให้มีผู้รู้ขึ้นมา เป็นผู้สอดส่อง เป็นผู้สอดส่องว่าในขณะนี้ จิตเฮามันแล่นไปนำรูป ตัวผู้รู้มันเห็นไป มันฮู้ว่าหลง จิตเฮามันสิตั้งมั่นขึ้นมา เดี๋ยวก็สิหลง เดี๋ยวก็สิตั้งมั่นขึ้นมา ก็อาศัยจิตตัวผู้รู้เนี่ยเป็นผู้เห็น ถ้าบ่มีตัวผู้รู้ มันยังแยกบ่ได้ ก็เฮ็ดสมถะไปก่อน อยู่กับลม อยู่กับลมหายใจ อยู่กับกรรมฐานของเฮา บ่ว่าจะเป็นคำบริกรรมก็เหมือนกัน ขึ้นอยู่แล้วแต่กับจริตนิสัยของไผของมัน ถ้าผู้ใดเฮ็ดไปแล้ว เฮ็ดไปแล้ว ตัวใดมันเกิดความสงบได้ง่ายก็เอาตัวนั้น ความสงบที่เฮาเฮ็ดแล้ว มันเกิดความสงบได้ง่ายก็เอาตัวที่เฮาคล่อง ตัวที่เฮาชำนาญ เพราะว่าการปฏิบัติมันจั่งบ่เนิ่นช้า ถ้าเปลี่ยนกรรมฐาน เปลี่ยนคำบริกรรม เปลี่ยนคำบริกรรมไป เปลี่ยนแบบรูปแบบของการภาวนา มันก็บ่ไปหน้ามาหลังจักเทื่อ เพราะว่าหยัง เพราะว่าเฮามัวแต่ไปเปลี่ยนกรรมฐาน เปลี่ยนหลาย มันก็ช้า บ่ไปบ่มา แต่ว่าถ้าเอาอันเดียว เอาอันเดียว เลือกเอากรรมฐานอันใดอันหนึ่งเป็นเครื่องอยู่ เป็นเครื่องอยู่ ให้สติเฮาอยู่กับปัจจุบัน การภาวนามันก็สิไปได้ง่าย สิก้าวหน้าได้เร็ว เห็นผลได้เร็ว เห็นผลจากการที่เฮาอยู่กับปัจจุบัน ปัจจุบันก็คือสติระลึกรู้ ระลึกรู้เข้ามาอยู่กับลมหายใจ เบิ่งลมหายใจ อยู่กับอุณาโลม หรือว่าความรู้สึกตัวอันใดอันหนึ่งที่เฮาเฮ็ดได้ ตัวนี้สิเฮ็ดให้เฮาก้าวหน้าได้เร็ว อย่าไปคิดเอาความสงบในอดีตที่เฮาผ่านมา เพราะว่าแต่ก่อนนี่ ก่อนที่มาอยู่กับหลวงพ่อ ครูบาเคยสงบเหมือนกัน เคยสงบ สงบแบบเป็นอารมณ์เดียว ที่ว่าอารัมมณูปนิชฌานว่าซั่น อารมณ์ที่เป็นแบบคล้ายๆ ว่าเข้าฌาน มันสิติดอยู่ในอารมณ์ที่ความสุข ความสงบ ติดอยู่ในจั่งซั้น มักเข้าไปอยู่ในจั่งซั้น พอนั่งตอนใดนี่ก็สิเข้าไปสงบอยู่ในอารมณ์นั้น แต่ว่าบ่ได้พิจารณา มันก็เลยบ่ไปหน้ามาหลัง พอมาอยู่กับหลวงพ่อเพิ่นก็ว่า เอาแต่ลมหายใจหั้นนา ว่าซั่น ให้มันเห็นลมหายใจจักเทื่อเถาะ ว่าซั่น อยู่กับลมหายใจให้มันได้อันใดอันหนึ่ง เนี่ย เพิ่นก็ว่าแต่อยู่จั่งซี้ พอเฮาภาวนาไป พอตอนแรกก็เฮ็ดไป ก็บ่เชื่อปานใดดอก บ่เชื่อ ก็ยังเฮ็ดเป็นแนวอื่นอยู่ เพราะว่าด้วยความอยากรู้อยากเห็นของเฮา อยากทดสอบ อยากทดลอง แบบว่าได้ยินครูบาอาจารย์แต่ละองค์จั่งซี้ เฮาได้ยินเพิ่นเทศน์ไป สมาธิเป็นแบบนั้น เป็นแบบนี้ อารมณ์ฌานเป็นจั่งซั้นจั่งซี้ เห็นนิโมกนิมิต เห็นนรกสวรรค์เป็นจั่งซั้นจั่งซี้ เฮาก็อยากรู้อยากเห็นนำ ก็เลยลองเฮ็ดไป พอเฮ็ดไปเฮ็ดมา มันบ่ได้ บ่เห็นจักเทื่อ บ่เป็นดังหวัง เพราะว่าหยัง เพราะว่ามีความอยาก ความอยากที่เฮายึดไว้ ที่เฮาตั้งไว้ มันก็เลยบ่ไปบ่มาจักเทื่อ พอมื้อหนึ่งความทุกข์มันเกิดขึ้นมาหลายๆ พอมีความทุกข์หลายๆ มันก็เลยว่า มันก็เลยย้อนกลับเข้ามา บ่เอาแล้ว บ่เอาแล้ว บ่เอาหยังแล้ว เพราะว่ามันมีแต่ความทุกข์ เอาแต่หาทางให้มันพ้นทุกข์อย่างเดียว เพราะสุดท้ายแล้ว มันก็หาทางพ้น เพื่อว่าสิให้พ้นทุกข์ให้มันเร็วที่สุด เพราะว่าถ้าเฮาเฮ็ดกรรมฐานอื่นๆ อยู่นั่น กว่าเฮาสิแตกฉาน กว่าเฮาสิคล่องในฌาน ในสมาบัติ กว่าเฮาสิคล่องในสิ่งเหล่านี้ ใช้เวลาไปตั้งหลายปี ใช้เวลาไปเฮ็ดให้เฮาเนิ่นช้า ตัวนี้ แถมยังได้รับความทุกข์อีก เพราะว่าเฮาอยู่กับคนหมู่มาก เฮาบ่ได้อยู่ในป่าในดงผู้เดียว สมัยทุกมื้อนี้ เฮาอยู่กับหมู่คณะที่เต็มไปด้วยความวุ่นวาย ที่ความวุ่นวาย แต่ว่าถ้าเฮาบ่นำความวุ่นวายเข้ามาใส่ใจของเฮา เฮาควบคุมใจของเฮาได้ ใจเฮาก็สิบ่วุ่นวาย อันถ้าเฮาอยู่ใน เฮ็ดแต่กรรมฐานที่มันเป็นอยู่ในอารมณ์เดียว เวลามีอะหยังมากระทบจั่งซี้ มันก็สิเกิดเป็นความทุกข์เข้ามา เพราะว่าความทุกข์ที่มันบ่พอใจ ที่มันบ่ถูกใจเฮา มันก็สิเฮ็ดให้เฮาช้า เพิ่นจึงว่าให้เอากรรมฐานอันเดียว พอสุดท้ายแล้วก็มาเฮ็ดตามหลวงพ่อเพิ่น ที่ว่าให้เฮ็ดอยู่กับลมหายใจ อยู่กับลมหายใจ หรือว่าอยู่กับอุณาโลม ตอนแรกก็สับสนว่าอยู่กับลม พออยู่กับลมไปแล้ว อุณาโลมมันขึ้น พออุณาโลมขึ้นแล้ว เฮาสิอยู่จั่งใด อันใดเลือกเอาอันใดอันหนึ่งจั่งซี้ หรือว่าสิอยู่กับ พออุณาโลมขึ้นแล้ว กลับมาลมคือเก่าจั่งซี้บ่ จั่งซี้ ตอนแรกก็สับสน พอเฮ็ดไปเฮ็ดมา ก็เลยเริ่มเข้าใจว่าเหตุมัน เหตุที่อุณาโลมจะเกิดขึ้นได้ ก็ด้วยลมหายใจ โดยลมหายใจ พอลมหายใจ เฮาเบิ่งลมหายใจเข้าไปแล้ว อุณาโลมมันก็จั่งสิขึ้น เรียกว่าความรู้สึกอยู่ในกายจั่งซี้ มันก็จั่งสิเกิดขึ้นมา ตัวนี้ต้องอาศัยจากลม ลมเป็นเหตุ ลมเป็นเหตุเบื้องต้น ให้ทุกอย่างเกิดขึ้นมา ลมเป็นเหตุให้อาการปีติเกิดขึ้น อย่างใดอย่างหนึ่งเกิดขึ้น อันนี้คือเฮาอยู่ในปัจจุบัน เฮาอยู่ในปัจจุบัน พอเฮาอยู่กับลมเข้าไปเรื่อยๆ เหตุแห่งทุกข์มันก็สิบ่มี เพราะว่าหยัง เพราะว่าเฮาบ่ได้คิดไปหาว่าอดีตเฮาเคยภาวนา เคยทำสมาธิ ได้ความสงบแบบที่มีความสงบที่บ่เคยได้พบได้พ้อมาจักเทื่อจั่งซี้ เฮาก็ไปยึดไว้ ยึดไว้ว่าสักมื้อหนึ่งเฮาสิเฮ็ดสมาธิให้มันได้สงบ ให้ได้ความสงบแบบนั้น แต่ว่าเฮ็ดไปจั่งใดก็บ่พ้อ เฮ็ดไปมาหลายปี เป็นปี 2 ปี จากที่ภาวนาสงบจั่งซี้ พอมาเบิ่งลม เบิ่งลมนี่มันสิบ่เข้าฌาน ส่วนมากมันสิบ่เข้าฌาน เพราะว่ามันสิเห็น มันสิแยกออกมา มันสิแยกให้เฮาเห็น มีสติอยู่ตลอด เห็นอาการ การกระทำของจิต ของจิตที่มัน เดี๋ยวก็ไปมีความรู้สึกกับสิ่งนั้น เดี๋ยวก็ไปมีความรู้สึกกับสิ่งนี้ แต่ว่ามันสงบ มันก็เลยเห็น มันบ่ได้สงบแบบที่หลับไปเลย โดยที่หลับไปแบบบ่รู้สึกหยัง บ่รับรู้หยัง แต่ว่าตัวนี้ความสงบที่จากที่การเบิ่งลม หรือว่าในสติปัฏฐานสี่ หรือว่าอานาปานสตินี่ มันสิเห็นอาการของจิตเฮาที่มันเคลื่อนไป ที่มันมีความทุกข์ หรือว่ามีความยินดียินร้าย หรือว่าความคิดกุศล ความคิดอกุศลจั่งซี้ มันสิเห็นความคิดเหล่านี้ ถ้าเฮาอยู่กับลมหายใจ เบิ่งลมหายใจไป มันสิเห็น เวลามันคิดไป ก็แสดงว่าเฮาออกจากความรู้สึกในกายไปแล้ว เฮาออกจากความรู้สึกในกายไปแล้ว เรียกว่าออกจากความตั้งมั่นไปแล้ว อันนี้คือเฮาหลงไปแล้ว พอเฮาหลงไปแล้วก็ให้กลับมา ให้กลับมาลมโดยที่บ่ได้ข่มไว้ กลับมาลมโดยกับประคองไว้ ค่อยประคอง เบิ่งลมหายใจของเฮาว่า จอบเบิ่ง จอบเบิ่งว่ามันสิลอยออกไปตอนใด พอมันลอยออกไป พอมันลอยไปคิดแล้ว ก็แสดงว่าเฮาออกจากความรู้สึกตัวแล้ว ก็ให้กลับมาใหม่ เที่ยวกลับมา ก็ปล่อยมันหลงไป แล้วเที่ยวกลับมาจั่งซี้ มันสิเห็นการเกิดการดับ หรือว่าการที่มันออกไป จิตเฮาที่มันออกไปนำอารมณ์ต่างๆจั่งซี้ เบิ่งอยู่จั่งซี้ไปเรื่อยๆ จนกว่ามันสิทันกัน จนกว่ามันสิทันกัน พอมันทันกันปุ๊บ มันสิเห็นทุกอย่างเป็นความว่างไปเบิด ความว่างก็คือว่างจากทุกสิ่งที่มี ทั้งๆที่อยู่กับความสงบ อยู่นำตะลงตลาดคนหลายๆจั่งซี้ ใจมันก็สิบ่วุ่นวาย ใจมันบ่วุ่นวาย เฮาก็สิอยู่แต่กับกรรมฐานของเฮา หรือว่าอยู่กับความรู้สึกตัวของเฮา มันสิบ่ส่งอารมณ์ออกไป ในขณะที่มันจะส่งออกไป มันจะเห็นต้นตอของมัน ต้นตอหรือต้นเหตุของมันนี่ว่าจะเกิดจากสิ่งหนึ่ง ตัวครูบานี่เบิ่ง อยู่เบิ่งเอาจิต หรือว่าเบิ่งตัวความคิดอกุศลนี่ ที่มันแล่นออกไปนี่ เวลามันสิออกไปนี่ เฮาสิเห็นมันกระเพื่อม มันกระเพื่อมอยู่ระหว่างท่ามกลางอก ก่อนมันสิออกไปนี่สิเป็นเหมือนกับเชือก เหมือนกับเป็นเชือกที่มันม้วนไว้ เวลาเฮาจิตมันสิแล่นออกไปจับในรูปจั่งซี้ มันสิค่อยไล่ออกไป ถ้าเฮาไปยึดติดในสิ่งเหล่านั้น มันก็สิเกี่ยวกัน เกี่ยวกันกับรูป กับเสียง กับรส กับกลิ่น สิ่งเหล่านั้น มันสิแก้ได้ยาก แต่ว่าถ้าเฮามีสติอยู่กับปัจจุบัน เฮาเห็นก่อน ตอนมันสิกำลังกระเพื่อม มันกำลังสิไปจับในสิ่งเหล่านั้น เฮาก็สิกลับเข้ามา มันก็สิบ่ไปเกี่ยว บ่ไปข้อง บ่ไปพันกับสิ่งเหล่านั้น มันก็สิบ่เกิดความทุกข์ อันนี้คือมีสติอยู่กับปัจจุบัน มีสติอยู่กับปัจจุบัน บ่ไปส่งจิตออกนอก เฮาส่งจิตออกนอก คือคำว่าส่งจิตออกนอก คือไปคิดถึงอดีต อดีตที่เฮาเคยเฮ็ดมา ที่เฮาเคยได้มา ไปยึดไว้ในสิ่งเหล่านั้น แล้วก็ปรุงแต่งถึงอนาคตว่าเฮาสิได้เป็นจั่งซั้น เฮาสิได้เป็นจั่งซี้ จั่งใด สิได้ของเก่าเฮากลับมา เฮาไปคิดถึง มันก็เลยเกิดเป็นความทุกข์ขึ้นมา เลยบ่เห็นในปัจจุบัน ปัจจุบันก็คือลมหายใจเข้าออก หรือว่าอยู่กับความรู้สึกตัว อันนี้คืออยู่ปัจจุบัน ถ้าเฮาอยู่กับปัจจุบัน เฮาก็เห็นอาการของมัน เวลามันไปคิดนำสิ่งนั้นสิ่งนี้ ถ้ามันออกจากกายไปแล้ว ออกจากความรู้สึกไปแล้ว มันสิคิดปรุงแต่งไป มันสิบ่เห็น ถ้ามันเห็นความคิดซื่อๆ ถ้าเฮาอยู่กับปัจจุบัน อยู่ไปเรื่อยๆ จนตั้งมั่น มันสิเห็นความคิดที่มันแล่นไป ที่มันปรุงแต่งไป หรือว่าความคิดที่มันไป แต่ว่าเฮาบ่ปรุงแต่งไปนำจั่งซี้ อันนี้ก็เป็นในขณะที่จิตมันตั้งมั่นแล้ว ก็สิเห็นอาการของมัน เห็นอาการของมันที่มันแล่นไปนำสิ่งเหล่านั้นสิ่งเหล่านี้ ไปนำอารมณ์ต่างๆ จั่งซี้ เวลามันเห็นรูป จิตมันสิเคลื่อนออกไป เฮาก็เห็นมัน เห็นมันไป แต่ว่าเฮาบ่ไปปรุงแต่งนำมัน อันนี้คือในขณะที่จิตมันตั้งมั่นแล้ว แต่ว่าถ้ายังบ่ตั้งมั่นแล้วก็เฮ็ดกรรมฐานอันใดอันหนึ่งขึ้นมา เพื่อว่าให้มันตั้งมั่น เฮ็ดกรรมฐานที่เฮาถนัด สิ่งใดที่เฮาถนัดก็เฮ็ดอันนั้น เพื่อว่าให้จิตมันสงบ มีกำลัง พอมีกำลังแล้วมันก็สิเห็นของมันเอง กำลังก็คือตัวอุณาโลมที่เฮาคล่อง เฮาชิน บ่แม่นว่าท่านั่งอย่างเดียวนะ คือเฮาต้องเฮ็ดต่อให้มันต่อเนื่อง ต่อเนื่องคือในท่าเดิน ในท่าเดิน ในอิริยาบถต่างๆ สิ ถ้าเฮาเฮ็ดได้ ถ้าเฮาเฮ็ดได้แล้ว เฮาเฮ็ดจนคล่องแล้ว มันก็สิบ่ไหลไป บ่ไหลไปในขณะที่เฮาเดิน เฮานั่ง เฮานอน จั่งซี้ เวลาเฮานอนจั่งซี้ ลางเทื่อเฮาตั้งไว้ เฮาตั้งไว้ก่อนเฮาสินอน ก่อนมันสิหลับ ตั้งเบิ่งลมไว้ เวลาเฮาตื่นขึ้นมา มันสิแล่นเข้าหาลมเองมันเลย สิฮู้ลมเองมัน โดยความเคยชิน แรกๆ มันก็สิเฮ็ดได้ยาก เป็นสิ่งที่เฮ็ดได้ยากจักหน่อย เพราะว่าเป็นสิ่งที่เฮาบ่เคยเฮ็ด เป็นสิ่งที่เฮาบ่เคยเฮ็ด ถ้าเฮาเฮ็ดอยู่ทุกมื้อทุกมื้อ คอยจอบซอมเบิ่ง ก่อนสินอนนี่เบิ่งลมไป พอมันตื่นขึ้นมา เฮารู้สึกตัวปุ๊บ มันสิเข้าไปหาลมเองเลย มันสิสืบเข้าหาลมเอง อันนี้คือเฮาเฮ็ดไปจนคล่องจนชิน มันก็สิเป็นเองมัน เอา ส่ำนี้ละ